도계고등학교의 키스타 라디오 시작합니다. 도계고등학교 학생 및 교직원 여러분, 점심은 맛있게 드셨나요? 시험 기간이라 그런지 요즘 따라 학교 분위기가 부쩍 무거운데요. 특히 1학년 청취자분들은 고등학교에 입학한 지 얼마 되지 않아 학교에 적응하기도 바빴을 것 같은데 조금이나마 적응을 하고 보니 벌써 시험 기간이라 정말 막막할 것 같네요. 고은님도 고등학교 들어와서 첫 시험인데 적응하느라 정신없고 떨리지는 않으신가요? 네, 이제 고등학교 생활에 조금 적응한 것 같은데 벌써 시험 기간이라니 정말 떨리고 막막하네요. 그쵸. 정말 시간이 너무 빨리 가는 것 같아요. 특히 요즘 벚꽃도 한참인데가 완전 봄 날씨라 그런지 더 놀고 싶고 공부하기 싫은 마음은 학생분들이나 선생님분들이나 같은 마음일 것 같아요. 저는 시험이 끝나면 제가 가장 좋아하는 드라마 정주행을 하고 싶은데 고은님은 시험이 끝나면 뭐를 제일 먼저 하고 싶으세요? 엄청 많긴 한데 그 중에서는 친구들이랑 맛있는 밥도 먹고 디저트도 먹고 싶어요. 오, 그럼 시험 끝나면 고은님이 한번 쏘시는 건가요? 뭐 시험 결과에 따라 달라질 것 같긴 한데 참! 내가 쏠게를 영어로 말하고 싶은데 어떻게 말해야 할까요? 혹시 지민님은 이런 상황에 어떻게 말하는지 아시나요? 저도 잘 모르겠는데요. 제가 그럴 줄 알고 영어 선생님을 모셨습니다. 안녕하세요. 안녕하세요. 선생님, 저희 도키라 청취자분들에게 자기소개 좀 부탁드려요. 네, 안녕하세요. 도키라 청취자 여러분. 저는 여러분도 아시다시피 도계고에서 영어를 가르치고 있는 이예진 선생님입니다. 안녕하세요 선생님. 제가 내가 쏠게를 영어로 말하고 싶은데 혹시 내가 쏠게와 같은 영어 표현은 없을까요? 당연히 있죠. 내가 쏠게는 It's on me 라고 말할 수 있어요. It's on me요? 네, 맞아요. 와, 부모님 발음이 좋으신데요? 전치사 온 다음에 그 음식을 쏠 사람을 넣어주면 됩니다. 그럼 디저트는 내가 쏜다는 뭐라고 할까요? Dessert is on me인가요? 와우, 맞아요. 그럼 고은님, 커피는 내가 쏠게. 이거는 어떻게 말하면 좋을까요? Coffee is on me. 와, 다들 너무 잘하시는데요? 그렇다면 마지막으로 점심은 지민이가 쏜다. 이건 뭐라고 할까요? Lunch is on 지민. 와, 너무 좋아요. 그럼 궁금증이 해결됐나요? 네, 내가 쏠게 표현의 궁금증이 풀려서 너무 시원하네요. 시험이 끝나면 이 표현을 꼭 한번 써보고 싶어요. 네, 저도 그렇습니다. 도계고등학교의 모든 청취자분들이 It's on me를 꼭 한번 써보셨으면 좋겠어요. 그리고 저도 마찬가지지만 도계고등학교의 청취자분들이 다가오는 시험에 긴장되고 불안한 마음이 드는 게 어쩌면 당연한 일일 수도 있다는 생각이 듭니다. 저는 저를 포함해서 시험이나 일상생활에 불안해하고 있는 주변인들에게 힘이 되는 말을 해주고 싶은데 선생님, 혹시 주변인들에게 힘을 줄 수 있는 영어 표현은 없을까요? 지금 머릿속에 하나 떠오르는 게 있네요. You have to have confidence in your ability and then be tough enough to follow through. 이 말은 자신의 능력을 믿어야 한다. 그리고 끝까지 굳세게 밀고 나가라 라는 뜻입니다. 저는 시험을 앞두고 불안한 마음이 드는 가장 큰 이유가 자신을 믿지 못하기 때문이라고 생각해요. 이 명언을 들은 청취자 여러분들이 열심히 노력하고 자신을 믿고 어떤 일이든 할 수 있다 라는 마음을 가진다면 시험에서도 충분히 좋은 결과를 만들어낼 수 있다고 생각합니다. 와, 정말 좋은 명언인 것 같은데요? 청취자분들이 자신을 믿고 시험에 최선을 다해서 좋은 결과를 만들어내셨으면 좋겠네요.
네, 그럼 시험에 지쳐가고 있는 학생과 교직원 청취자분들에게 큰 힘을 주는 좋은 영어 표현을 알려주신 이예진 선생님께 감사 인사를 드리며 도키라의 오늘의 팝송 소개로 넘어가 볼까요? 오늘 함께 해주신 이예진 선생님, 감사합니다. 자, 이번 도키라의 추천 팝송은 바로 위대한 슈맨의 This Is Me인데요. 이 곡은 위대한 슈맨의 OST로 이미 많은 분들이 알고 계실 것 같습니다. 위대한 슈맨은 실화를 바탕으로 탄생한 영화라고 합니다. 주인공인 바놈이 사회로부터 차별받고 소외된 사람들을 모아 함께 술을 하는 내용인데요. 사람들의 시선을 두려워하는 등장인물들이 두려움을 이겨내고 새로워진 자신의 모습에 대해 당당함을 보여주는 내용을 담고 있어서 언제 들어도 가슴이 웅장해지는 자존감 충전곡이라고 할 수 있을 것 같아요. 전 This Is Me 가사 중 For We Are Glorious, 우리는 눈부시게 아름다운 존재이기에 라는 부분을 가장 좋아합니다. 지민님은 어떤 부분이 가장 좋으신가요? 저는 I am brave, I am proof. 나는 용감하고 그 어느 것에도 지지 않아. 이 부분이 가장 좋은 것 같아요. 듣기만 해도 자신감이 충전되는 가사인 만큼 멜로디도 신나고 아주 웅장해서 듣기만 해도 정말 자신감이 흘러넘치는데요. 도키라 청취자분들도 이 노래를 듣고 자신감 100% 충전하셨으면 좋겠습니다. 그럼 자신감 충전곡 위대한 슈맨의 This Is Me를 마지막으로 독일고등학교 키스터 라디오 도키라를 마치겠습니다. 그럼 오늘도 좋은 하루 보내세요. 도키라 청취자 여러분, 안녕!